ก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน มาปะมาปบกั๋นทุกวันปุ๊ด เวลาตี 3:30 นาที เถิงตี 5 วันนี้ก็มาปะมาปบกั๋น เป๋นวันปุ๊ดตี้ 1 เดือนธันวาคม พุทธศักราช 2564 ก็ได้มาปะมาปบกั๋นแล้ว ศรัทธาญาติโยม เฮาต้านตังหลาย ต่างฝ่ายต่างก็มีบุญ ตี้ได้มาปะมาปบกั๋นในเจ๊าวันนี้ ศรัทธาก็มีบุญตี้ยังได้มาปะมาปบกับรายก๋าน ได้มามีโอกาสได้มืนต๋ามาฟังน้ำธรรมกำสอนในองค์สรีสัพพัญญูพระพุทธเจ้า อาตมาภาพก็ยังมีบุญ ตี้ยังได้มีลมหายใจ๋ ตี้ยังได้มีโอกาสได้มืนต๋า ได้มีโอกาสได้มีบุญ ตี้ยังได้มานั่งเตสน์เตสนาธรรม หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋นแถมปุ๊ดนึ่ง ก็ต่างฝ่ายต่างก็มีบุญ ได้มีจีวิตมามืนต๋าผ่อโลกแถมวันนึ่ง ก็ถือว่าเป๋นบุญตี้เฮาได้สร้างมาเนาะ เมื่อปางก่อนตี้เฮายังได้มีอายุจ๋นเถิงป่านนี้ ก็วันนี้ศรัทธาญาติโยมต้านตังหลาย อาตมาภาพก็จะได้น้อมนำเอาพระสัทธรรมเตสนา เซิ่งเป๋นน้ำธรรมกำสอนในองค์สรีสัพพัญญูพระพุทธเจ้า ตี้ครูบาอาจ๋ารย์ได้ก๊อนไก๊ได้แต่งหื้อเป๋นจาดกแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์เตสนาธรรม นางมโนราปิ่นแก้ว ผูกถ้วนตี้ 14 ก่อนตี้จะได้เตสน์น้ำเตสน์ธรรมนั้นก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย ได้กล่าวกำปู๋จาพระรัตนตรัยไหว้พระ เปื้อเป๋นก๋านย้อมจิตย้อมใจ๋ หื้อมีพระพุทธเจ้าเป๋นสรณะตี้เปิ้ง มีพระธรรมเจ้าเป๋นสรณะตี้เปิ้ง มีพระสังฆเจ้าเป๋นสรณะตี้เปิ้ง แก้วเจ้าตังสามประก๋าน เป๋นแก้วอันหากุณหาประมาณบ่ได้ เป๋นสรณะเป๋นตี้เปิ้งในจิตในใจ๋เฮาเน่อ เอาประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กราบนึ่ง กราบสอง กราบสาม เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ย้อมจิตย้อมใจ๋พร้อมตี้จะฟังธรรมละเน่อ ศรัทธาญาติโยม ต่อไปก็เจิญจวนศรัทธาต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา อันมีจื้อว่านางมโนราปิ่นแก้ว ผูกถ้วนตี้ 14 ก็เจิญจวนต้านตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟัง จะนั่งฟังก็ได้ จะนอนฟังก็ต๋าม แล้วแต่อัธยาศัยของใผของมันเน่อ ศรัทธาต้านตังหลาย อ้าว ได้ฟังธรรมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตันโต มะหาสันโต โลนทะเกนะ อาคันโต ตะปะเสสะ วาสานะทานัง กันโต เตสะทะโวน ดุลา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ อันจักหนุนส่งยุหื้อได้อยู่เจยบาน ได้สำราญเมื่อซอย บ่ตกถอยไป ลูนก๋านตังบุญนั้นไส้ ต้านบอกไว้สามประก๋าน ตานัง คือหื้อตานเป๋นเก๊า ศีลัง ฮักษาศีลเล่าเป๋นสอง สาม ภาวนาปองติดต่อ มีสมาธิก่อในใจ๋ บำเพ็งไปค่ำเจ๊า ต๋ามแบบเบาอุบาย หื้อกิเลสหายใหญ่น้อย ได้กาดก้อยหายสูญ กองแห่งบุญหลายหลาก คือมีมากนำหนา สั่งล้อมมามวลหมู่ ย่อมมีอยู่สามประก๋าน คือหื้อตานเป๋นเก๊า ดังได้เล่าไขมา ขอศรัทธาจุผู้จงพร่ำฮู้เอาใจ๋ ว่าตางงามเล่าควรไต่ เปื้อหื้อได้บุญหลาย เตี้ยงสมหมายใฝ่คอย บ่กาดก้อยไกลกา จุมศรัทธาน้อยใหญ่ ต่างมักใฝ่ฟังธรรม อันเฮาจักนำมากล่าว คือได้ฮู้ข่าวยาวไป จุ่งแป๋งใจ๋จื้นจอย ติดตวยถ้อยต๋ามธรรมบัดนี้แด่เต๊อะ ตันโต มหาสันโต อันว่ามหาสันเจ้ากับพันป่าเศร้าเตียวหน ดันไพศาลบ่จอดต่อเต้ารอด ศาลาแห่งต๋าภาษาผู้เฒ่ากลางป่าเศร้าดงลี หนอมุนียอดซอยก็กล่าวถ้อยกำงาม ว่าดูราพราหมณ์ดงลามเหย นาไทยเฮาเตียวไต่ผายพันจักปากั๋นไปไหว้ ต๋นต้านไท้ต๋าปราสาท บัดนี้นามารอดยังเจ้ายอดราศี เฮายินดีแต๊ใสตี้เจ้าได้ปามา แม่นจักไก๋กาปอกเต้า ก็ต๋ามใจ๋เจ้าเต๊อะเน่อ แม่นจักอาเออไปนา ติดต๋ามข้าตวยไป ก็ต๋ามใจ๋แห่งเจ้า จักกึ๊ดเล่าหันตัน ส่วนพรานดงตันนั้นไส้ ก็ยอมมือไหว้ไขกำว่า ข้าแต่เจ้าหอคำน้อยนาฏ ข้านี้บ่อาจกาไก่ตวยเจ้าไป ไปนาย้อนก๋านข้าหลายหลากกิจจะมากนักหนา เหตุนั้นนาข้าเจ้าขอลาปอกเต้าคืนหลัง ขอหนอปุทธังยอดซอยไปกล่าวถ้อยจะต๋าม ขอจี้ดงลามบอกจี้หื้อฮู้ตี้ตางไปหา สายใจ๋น้อยอ่อนงาม จะจ้อนมโนราพรานดงนากล่าวแล้วก็ไหว้เจ้าหน่อแก้ว ตรัสลงทันรีบผายผันดันป่า บ่แวะกว่าไปได้ เต้าหมายใจ๋ไปสู่ในตี้อยู่แห่งต๋นแลนา เมื่อนั้นหนอโพธิสัตว์เจ้ากั๋นพรานป่าเศร้าหนีไป รีบกาไก๋ไปสู่ยังตี้อยู่ราศีแล้ว อัญจุลีขับไหว้นั่งอยู่ใก้จะถาม ไขกำงามโอกาสเป๋นบทบาทคาถาว่า วันตามิ ภันเต อิสิปัสสะเมโน อิตากะโต โหติ ปัสสิโต กาสีวรัง ดังนี้เป๋นเก๊าว่า ข้าแด่ราศีเจ้าตี้ไหว้อยู่ป่าไม้ดงดำ บำเพ็งธรรมบ่ขาดบ่ประมาทละสา บ่เคืองกาต่ำก้อยอันต๋น ข้าน้อยใจ๋ลามขอจะถามต้านเจ้าว่าอยู่ป่าเศร้าดงตัน ยังบ่หันแลฮู้นางกิ๋นกู้มโนรา อันเป๋นจายาแห่งข้าได้ดันป่ามารอด เกิดยังจอดอาสรม ขอเจ้าอุดมบุญใหญ่มีใจ๋ใฝ่คุณา ไขขีญาบอกกล่าวหื้อฮู้ข่าวต๋ามมีแด่เต๊อะ เมื่อนั้นต๋าปราสาทผู้เฒ่ากั๋นเจ้าหน่อเนา ตรัสลงธรรมยอมมือตำขับไหว้ ก็ฮู้ได้สะปันว่าเป๋นหน่อจอมทันยอดซอย ก็แสร้งกล่าวถ้อยจะถามว่า ดูราใจ๋ลามน้อยนาฏ ลักขณะอาจเอาใจ๋ เป๋นสันใดละสอดผดมารอดดงนา บ้านมีไหนจาไก๋ไก๋ เป๋นลูกเต้าไท้ ทะลงเมือง ลูกเสนาเรืององอาจ ลูกอามาตย์หลานพญา จื้อนามมาแห่งเจ้าจุ่งบอกเล่า จะใค่ประสงค์ได้ใค่ฮู้จริง กล่าวโอธรรมหายังนางมโนราน้อยอ่อนนั้นจา เมื่อนั้นมหาสัตว์เจ้า ก็เล่าแต่เก๊าสุดปายโดยปริยายหลายแล บ่เว้นแว่บทใด หื้อจี๋ดงไพรผู้ใหญ่ หื้อฮู้แจ้งไขว่ธรรมมีแล้วไขว่าตี้ กล่าวต่อว่าขอ ต๋นป้อบุญนาได้คุณากล่าวจี้ คือฮู้ตี้ตางเตียวอันจักเร็วไปรอด หานางยอดเตวีแดดเตอ เมื่อนั้นตาปสาผู้เฒ่า ฟังหนอพระเจ้าใค่ปัน กึ๊ดหันตันสอดฮู้ว่าเจ้ากิ๋นกู ถ้าลงทำกรรมจักนำจ่องกอง หื้อตกอยู่ห้องตัณหา บ่อาจจักจะถามได้ พระติไวราศีคะนิงใจ๋ดี ข้าก็เถิงกำกล่าวถ้อยโบราณได้จะขันกล่าวจี้ ฮู้ตี้สอนใจ๋ว่าห้ามน้ำไหล ห้ามได้ขุดดินใส่ถมนา ไฟลามมาจุกล้ำ ห้ามด้วยน้ำดับเป๋ว งัวควายเร็วฟั่งฟ้าว จักเจือกหนาวก็ผันกั๋น บาปมาตันจุดจอด หรือบุญมารอดตอดจ๋น บ่มีคนลุ่มต๋าย จักหาบได้สมหมาย เหตุยิ่งใจ๋มวลหมู่อันค้างอยู่สงสาร มีกรรมปะปานสร้างไว้ตั้งแต่ไท้เดิมอ่อน กั๋นกรรมมาหล่อนตอบสาย ย่อมตกฮ้ายเคืองเขต ยามบุญมีมาไขว่ ย่อมจักได้เจยบาน อันว่าหนอตะลงทาน น้อยนาฏกรรมมาปะตวยตาน จักผายผันเตียวต้องเข้าสู่ห้องดงรี ไปหาเตวีกุศล อันอยู่บ่อนแดนไก๋เมินนานไป ไปนาเจ้าหนอลามุนี กั๋นกำหนีเสียงขอด บุญมารอดตอดตำ จากสุขนำจื้นยาว อยู่เป๋นเต๊าเสวยศรีในปุรีเมืองกว้าง จุมพ่ายอ้างเจยบาน สุขสำราญค่ำเจ๊า บ่โศกเศร้ากั๋นใด เจ้าสินใสเกิดแล้ว ใจ๋ผ่องแผ้วยินดี ก็ไขวันตี้บอกเล่าตั้งแต่เก๊าสุดปาย หื้อหนอบุญผายตี้ไว้ ได้ฮู้แจ้งไขว่ต๋ามมีแล้ว ไขว่าตี้บอกกล่าว หื้อฮู้ข่าวยามไป ว่าดูราเจ้าห่อใจ๋เหยหนุ่มเนา อันว่าเมียเจ้าจื้อมโนรา 7 วันมาล่วงแล้ว นางหน่อแก้วกิ๋นกูได้มาสู่ศาลา นางก็จะสั่งไว้มีบ่หลายหลายประก๋าน ว่ากั๋นเจ้ากุมารหน่อลามารอดป่าดงเขียว จุ่งปอกเร็วคืนสู่ในตี้อยู่เวียงใจ๋ อย่ามีใจ๋ไต่เต้าดั้นป่าเศร้าดงหนา ไปหามโนราอ่อนน้อย อันกำจ่องห้อยลาวี จิ่งจักหนีไปนาหนตางป่า ยักษ์ลำเป๋นเถื่อนถ้ำดงดาน จุ่มยักษ์มารหยาบจ๊า ตังสัตว์ป่าเสือหมีราชสีห์ และสุราสอดอยู่ยามวัน จีดงตันผู้เฒ่าเอากำหน่อเนา มโนรามาไขจ๋ากล่าวถ้อย คือเจ้ายอดซ้อยมุนี ได้ฮู้ดีเสียงไขว่ บ่เว้นไว้สักอันแลนา ต่างสุดตวา ในกาละนั้นมหาสันเจ้าฟังกำบอกเล่าลานเสก็ฮู้ดีตี้ถ้อย ว่าเมียยอดซ้อยของต๋นดั้นไพศาลมาสู่ในตี้อยู่ จีไพรจักไปไปนา ไปหาแว่นฟ้ามโนรา หรือจักไกลกาคืนสู่ในตี้อยู่ปุรีสันใดดีนั้นไส้ เจ้าหน่อไท้หัวใจ๋ยังน้ำใจ๋ตั๋วเก่า ว่าจักปอกเต้าคืนหลัง ไปหายังป้อแม่อันอยู่แก่หอดจาน หรือจักไปผันเตียวไต่ดันป่าใหญ่ดงหนา ไปหาจายาเมียมิ่งอันฮักยิ่งเสมอใจ๋ หน่อหัวใจ๋น้อยนาฏตัดขาด บ่ยังตัดบ่ขาดเวรกรรม ย่อมือตำกลมเกล้าไหว้เซิ่งเจ้าราศี แล้วไขว่าตี้กล่าวถ้อยว่า ข้าแต่เจ้ายอดสร้อยสินใส ข้ายังมีใจ๋บอดแล้วกับนางแก้วมโนรา เหตุนั้นนา ตั๋วแห่งข้าจะขอบายหน้าไปสู่ในตี้อยู่ดงเร ไปหาเตวีหน่อเนาบุญป่าเศร้าดงดำ ต๋ามกำนำแต่ไท้อันสั่งไว้เดิมอ่อนแลนา ตันตาในกาละนั้นไส้ พระติไวรันสีฟังหน่อมุนียอดสร้อย มากล่าวถ้อยไขปันว่าจักผายพันสอดสอดไปหายังยอดเตวีจีดงเร ผู้เฒ่าก็บอกเล่าจะไขว่ากั๋นเจ้าจักไป ไปนาบุบุญป่าดงนา จุ่งเอาวัตถาเครื่องใจ๊อันเมียเจ้าฝากไว้หลายวันจีดงตัน กล่าวแล้วก็เกิดเจ้าหน่อแก้วพุทธา โคตรเข้ามาตี้ใก้แล้ว พระติไวรันสีก็เอายาดีติบเตศแหวนวิเศษเหลืองแสง ผ้ากำปนแดงบ่เศร้ายื่นหื้อเจ้าตรัสลงธรรม ส่วนหน่อหอคำติไวก็ฮู้ได้ดังหมาย ว่าของตังหลายนี้เล่าเป๋นของหน่อเนา มโนราเจ้าก็โศกาต่ำก้อย น้ำต๋าย้อยลำไหลย้อนอาลัย ข้าขอดหานางยอดเตวี แล้วไขว่าตี้ลำถ้อยมีบอดน้อยหลายประก๋าน ว่าโอยหนอ โอยหนอ สะหลีบัวบานนาดนองเจ้าไปจากห้องปุเร ละปี้มองขีเอาไม้ร้องลำไห้หานาง หรือนางใจ๋จ๋างจังปี้จิ่งหลีกลี้หนีไป บ่อาลัยขิงคอง หรือว่านาดน้องหันปี้บ่ถูกใจ๋ตี้สันใด สังบ่ใค่กล่าวอู้ คือปี้ฮู้ขีญาบัดนี้นา น้องลาลบหลีนาหนีไป ไปอยู่ไหนนั้นไส้ ขอน้องไท้จอมขวัญได้ไขปันบอกกล่าว คือฮู้ข่าวต๋ามมีหนอมุนียอดสร้อย ลิลำถ้อยหลายประก๋าน มีใจ๋ผานไม่หมาด น้ำต๋าหยาดปังลงแลนา เมื่อนั้นตาปาสาผู้เฒ่าหันเจ้าหน่อเนาโศกาตุ๊กข์เคืองกา เอาไม้ก็ฮู้ได้เป๋นหมายว่าเจ้าบุญผายยอดสร้อย ฮักนางอ่อนน้อยมโนราเป๋นนักหนาแม่นมาน บ่ไหวหวั่นเฟือนคอนจี้ดงดอน ผู้เฒ่าก็บอกเล่าไขกำ คือหน่อหอคำยอดสร้อย ฮู้เรื่องถ้อยขีญา ว่านางมโนราหน่อเนาได้บอกเล่าจะไข ว่าก๋านเจ้าจักไป ไปนาบุบนป่าดงขวาง ไปหานางแล้วไซร้ จุ่งดันดอยใหญ่ดงตัน ต้วน 7 ปี๋ 7 เดือน 7 วัน จึงรอดตี้นางยังจอดปุรีแลนา ตามัทธัง ปะกาเสนโต สันทา อะหะสัทธา อันว่าสัพพัญญูพระปุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้ง พระจึงแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตกค่ำเจ๊าภาวนา อันว่าตาภาษาผู้ใหญ่ ฮู้แจ้งไขว่จตุญาณ หันเจ้ากุมารน้อยนาฏ ตุ๊กข์ไหม้มาดเคืองเข หาเตวีหน่อเนาจี ผู้เฒ่าดงดำ ก็เอากำกล่าวถ้อยแห่งนางอ่อนน้อยมโนรา มาไขจะเล่าต่อบอกเจ้าน้อยหน่อต๋ามมีว่า ดูราหน่อมุนีเหยหนุ่มเนา เมียแห่งเจ้าสั่งไว้ว่า แม่นเจ้าหน่อไท้บุญนา บ่ใก้กล้าขึ้นสู่ในตี้อยู่เวียงใจ๋ ยังจักไปหาข้า บุบุญป่าดงดำ ขอฝากกำจีบอกว่า หื้อปาวอกตวยไป กั๋นวอกกิ๋นอันใดนั้นเล่า ก็คือเจ้ากิ๋นต๋าม จักสมความใฝ่คอยได้จื้นจ้อยเจยบาน เหตุในดงดานป่าใหญ่ อันตรายไขว่ตมนา กับตังเอายาสัตตกุลีเวทมนต์ดีบ่เศร้า เอาติดตั๋วเจ้าตวยไป จี้ดงไพรผู้เฒ่าเล่าแต่เก่าสุดป๋าย หื้อหน่อบุญผายกิ๋นกู ในพร่ำฮู้ขีดยา เอากับนางมโนราสั่งไว้ บอกเจ้าหน่อไท้จูประก๋าน ก็มีหั้นแลนา เมื่อนั้นมหาสัตว์เจ้า สุตตะนากุมารฟังจี้ดงดานบอกเล่า ก็ฮู้เก่าสุดป๋าย รีบเร็วไวขับไว ต๋นต้านไท้ราศีก้อยถอยหนีกาพากลงไปจากอาสรมเจ้าอุดม ผู้เฒ่าก็ส่งเจ้าตวยไป ยอมือขวาสุดศอก จี้แจ้งบอกหนตางว่า หื้อดันดงขวางจะใจ๋ จักสมใฝ่จุประก๋าน หน่อโพธิญาณน้อยนาฏ ก็ย้ายบาทไปผ่านดันดงตันป่าไม้ ไต่ดอยใหญ่ดงหนา ส่วนตาภาษาผู้เฒ่ากั๋นส่งยังเจ้าตะลงญาณ ก็ดันดงดานขึ้นสู่ในตี้อยู่อาสรมแลนา ตะโต มหาสันโต อันว่ามหาสัตว์เจ้าสุตตะนากุมาร เตียวดงดานดันเตือนปาวอก เป๋นเปื้อนเตียวตางข้ามดงขวางป่าใหญ่ ลางเตื้อไต่ดอยหิน ลางเตื้อเป๋นดินผงหญ้า ตางในป่ายากแก่เป๋นหินแห่ดินทราย ตุ๊กข์ยากหลายแต๊เล่า ยามเมื่อหน่อพระเจ้าเดินดง ลางตี้ก็หลงยานาบุบุญธรรมอึบตัน ลางเตื้อผันลงห้วยเหวเหล่งจอย ผาจาหนตางหาได้ยาก บุบุญป่าจากปงน้ำ ก้อยงมสวามเตียวไต่ขึ้นดอยใหญ่ ผาจันทร์ก้อยกำผันไต่เต้า หน่อพระเจ้าตะลงญาณ ดันดงดานป่ากว้าง ย้อนฝ่ายอังใจ๋หมายไปหาบุญผายยอดซอย อันเป๋นกู้ห้อยมโนรา ตุ๊กข์เคืองกาดหลายหลาก ย้อนวิบากแต่ไท้ มาเลยไล่ตวยตันแลนา ภิกขเว ดูราภิกขุสงฆ์ตน ตะลงศีลใสบ่เศร้า ทุกค่ำเจ๊าภาวนา อันว่าต๋นเฮาพระสัตถาแต่ก่อนนับบ่ผ่อนเมินนาน เมื่อเตียวสงสารโลกได้สมปานไป มีนาได้ละสาประมาทละเว้นขาดกรรมฐาน กิเลสมันจ่องหอยคักนางอ่อนน้อยนารีละสอง บุญมีป้อแม่คือฮู้แก่เวียงใจ๋ เข้าดงไพรป่าไม้ เปื้อสอดใส่แสวงหานางบุญนา หนอนเนาแง้มบ่เศร้าเตวี จึงได้เครื่องขีต่ำก้อย ตุ๊กข์จ่องห้อยคืนวันนั้นแลนา ตัสมา เหตุนั้นไส้คนโลกใต้ญิงจายฟังนิยายกล่าวจีก เป๋นเผือกปี้หลายลาม กำสอนงามยังมีบทใดดีควรใจ๊ จงเมียดไว้ภายในไว้เตือนใจ๋ตั๋วเก่าและสอน ลูกเต้าเหลนหลานเว้นตางผาน เอาไม้แล้วตวยไต่ตั้งดี มีศีลสี่บ่ขาดบ่ประมาท ตั้งต๋ามจักได้เจยบานจื้นจอย ดังฝ่ายห้อยผ่านตัณหาและนาตันตา ในกาละนั้นเล่าหนอ พระเจ้าตรัสลงญาณกั๋นด้านดงดาน ต้องเตือนปาวอกเป๋นเปื้อน ตวยมาจุมพาลาลูกไม้ มีบ่ไร้ดงเล คือหมากหนุนมีแก่นใหญ่ หมากม่วงไข่กาสอลูกสะหมอหลายแหล่ หมากไฟแผ่หลายเหลือ แตงหลายเครือ หมากเต้า หน่วยลามเก๊าต๋ามดิน แอบเอากิ๋นเก็บเอากิ๋นบ่ยาก ตังหัวจากเงาบัวของเป๋นหัวน้อยใหญ่ มีพร้อมไขว้นานา จุมบุปผาดวงดอก มีตุ๊กขอกดงดาน คือซ้อนห่อปานผ่องแผ้ว ดอกบัวแก้วใสสีกาเกต มีเป๋นบ่อนมาลีซ้อนเป๋นปวง ดอกคำหลวงเป๋นหมู่บ้าน เรื่องอยู่เป๋นสายจ๋ำปาใหญ่ ด้านดาดหอมบ่ขาดสุดปี ดอกดงลีนั้นเล่า ก๋านคนหนุ่มเฒ่าเหน็บไว้ หอมหลอดไขว้ 7 วัน นกดงตาลมวลหมู่บินกั๋นอยู่ไปมา คือนกปาตาและกาปาจี แจ๊บลาดงลีหงส์คำมี เป๋นหมู่นกเก๊าอยู่เป๋นจุม นกน้อยสูงแว่สอง นกเขาตองคันคาน นกหัวขวัญแขกเต้าตังกาเว้าแล้วลา นกหงสาลายแหล่สาลิกาแว่ก่อนนอนจี เจี๊ยบจอนจุกำตังกาดน้ำกำปง หัดสะดิ่งลงตั๋วใหญ่งวงงาไขว้ดังจ๊าง นกเป้าจ้างปอมเฟย นกป้อเขยล่ำลอง สนั่นกองดงนา สากุณาป่าเซา มีหมากเต้าหลายพัน จ๋าตังวันบ่ไขว้ สัตว์น้อยใหญ่ดงเร คือราชสีห์และจ๊างเสือโคร่งอ้างเอาคน ฟันต๋ามนมนกิ๋นหญ้าละมังลาหากั๋น กระต่ายก๋านเล่นแล่นนางนี้เต้นก็เฟย กวางขาวเงยตั๋วผู้อยู่เป๋นกู้ ตั๋วเมียเตียวลัดเลียกิ๋นหญ้าอยู่ข้างป่าดอยจานไม้ดงตาลหลายแหล่ ต้นใหญ่แผ่ใหญ่ใหญ่สักเขียนลาย ต้นใหญ่จันแดงใจ๋สามาน จันขาวหานใบตี้หมาก ดะกี้ใบบาง ไม้หูกว้างคมใหญ่ ไม้อ้อยจ๊างหลายลาม ออกใบงามลำลู หมากลืมจู้กิ๋นเมา ไม้หมากเยา หมากหาดกับตองฝาดลงคอ ไม้สะหมอเต็มป่า ไม้หมากกายอดซอง ไม้ดูดองใบเขียว อยู่ฮิมเหวต้นใหญ่ออกดอกไขว้สนสาร ยามลมปานอ่อนก้อมกิ่งก้านน้อมกวัดไขว้เสียงวอนใหญ่จื้นจอย ผ่อดอกซอยบุปผางามนำหน้าใจ๊จาดั่งในสวนแหล่งลาเมืองสวรรค์ จื้อนันทวันผ่องแผ้วนั้นแลนา เนติตัง กิริยาสังวรรณนาวิเศษ จากองค์เหตุนางมโนราผูกถ้วน 14 ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม นางมโนราปิ่นแก้วผูกถ้วนตี้ 14 ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย อันว่าธรรมนางมโนรานี่ก็ โอ้ ยาวปอสมควรเนาะ ศรัทธาญาติโยม ใจ๊เวลาก็เกือบ 20 กว่านาทีตี้ได้เตสน์เตสนาธรรม ในนางมโนรานี่ ศรัทธาญาติโยม ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาต้านตังหลาย ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่านางมโนราผูกถ้วนตี้ 14 นี้ ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็ได้กล่าวเถิงว่า หลังจากตี้เจ้าสุทัณณกุมารได้ออกเดินตางจากบ้านจากเมืองไป เพื่อตี้จะได้เซาะหายังนางมโนรา ซึ่งได้เอาปีกเอาหางบินไปเนี่ย ศรัทธาญาติโยม ก็ได้ไปปะใส่ยังปู่พาน ปู่พานก็ปาเอาเจ้าสุทัณณกุมารเดินดั้นป่า เพื่อตี้จะได้เข้าไปสอบถามหนตาง เมื่อเจ้าสุทัณณกุมารได้เดินดั้นป่าดั้นดงไป ก็ไปลอดใส่ศาลาแห่งป้อฤๅษี ตี้ได้อาศัยอยู่ในป่าในดง เจ้าพานนี่ก็บอกว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้า บ่าเดี่ยวเดี๋ยวนี้นี่เฮาได้ไต่เต้าเข้ามาสู่ในป่าในดงนี้ เฮาก็ได้มาปะใส่ป้อฤๅษีแล้ว ต้านจะมีอะหยังถามก็หื้อต้านได้อู้ได้จ๋ากับป้อฤๅษีเต๊อะ แล้วเจ้าสุทัณณกุมารก็ โอ้ ขอบคุณหลายๆ เน่อ พานเน่อ เฮายินดีเนาะ ยินดีตี้ได้ต้านนะเข้ามาส่งหื้อเฮา กั๋นว่าบ่มีต้านเนี่ย โอ้ เฮานี่ก็บ่สามารถตี้จะได้เตียวเข้ามาในป่าในดงนี้ได้ บ่ฮู้ตี้ฮู้ตาง โอ้ มันตึงจะมีกับอุปสรรคขวากหนามมาขัดมาขวาง แล้วจะเยียะจาใดนี่ โอ้ บ่เยียะจาใดอะ ต้านก็อู้กั๋นเลย เห็นหรอ ต้านก็อู้กั๋นเลย แล้วป้อพานนี่จะไปตวยเฮาก็ กาว่าจะปิ๊กบ้านปิ๊กเมืองก็ได้เน่อ ข้านี่ตึงบ่ว่าหยังอะ พานนั้นก็บอกว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้า ข้านี่บ่สามารถจะเดินตางไปกับต้านตังหน้าได้ เพราะว่าก๋านข้าเนี่ยมีหลายสิ่งหลายอัน ตี้ต้องรอข้า ต้องปิ๊กไปสะไปสาง ไหนจะลูกข้า ไหนจะเมียข้า หากว่าเดินต๋าเดินตางกับต้านไปแล้วเนี่ย โอ้ แล้วเขาก็จะกิ๋นอะหยัง นี่ลูก อันข้าก็จะลาก่อนเน่อ ข้าก็จะลาไปก่อน เมื่อได้ จะได้จากลากั๋นแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย โอ้ ก็ได้ล่ำลากั๋น เจ้าสุทัณณกุมารก็เข้าไปไหว้สาป้อฤๅษี โอ้ ไหว้สาป้อฤๅษีเป๋นเจ้า ต้านอยู่ตี้นี่มีความสุขสบายดีเนาะ บ่มีอะหยังตี้มาขัดข้องหมองใจ๋เนาะ ผลหมากรากไม้หากปอฉันก้า ได้ถามไถ่สารทุกข์สุขดิบ ป้อฤๅษีก็ โอ้ ข้าอยู่นี่มาเมินนานเจ้นล้ำ บ่มีความตุ๊กข์โศกเศร้าอันใด ตางจิตตางใจ๋ก็ดี ก๋านกิ๋นก๋านอยู่ก็ดี แต่เหตุว่าต้านนี่เป๋นใผ นี่เนาะ เนื้อหนังมังสาดูสง่างาม บ่เหมือนกับจาวป่าจาวดอยทั่วไป ก็เลยว่าไหว้สาป้อฤๅษี ข้านี้จื้อว่าสุทัณณกุมาร ปู๊นเป๋นลูกเจ้าบ่าวพญา อยู่ในบ้านในเมืองปู๊น ข้าเนี่ย บ่าเดี่ยวนี้นี่ข้าจะมาถามนะ จะมาถามอันใด ต้านอยู่ตี้นี่หันแม่ญิงจื้อว่านางมโนราก่อ นางนี่เป๋นภรรยาแห่งข้านะ ข้าจะมาตวยนะ นางหนีมานี่ก่อป้อฤๅษี ป้อฤๅษีก็ฮู้ได้เลยว่า โอ้ อันนี้เป๋นแฟนหรือว่าเป๋นกู้ของนางมโนราลอ ตี้ได้อู้ได้จ๋าไว้ ตี้ได้สั่งกำไว้นี่ อย่างอั้นกา จื้อว่าอั้น จื้อว่าใด จื้อว่าสุทัณณกุมาร โอ้ อั้นถูกต้องแล้ว ก็เลยเล่าหื้อฟังตั้งแต่เก๊าสุดป๋ายตี้นางมโนราได้สั่งเสียหลายสิ่งหลายอันนั้นนะ ศรัทธาญาติโยมต้านตังหลาย ถ้ามันย้อนนี่ก็ โอ้ ยาวเนาะ มันยาว ก็ว่าเอากำนางมโนรานั่นเนาะ ก็คอยติดต๋ามต่อไป เจ้าสุทัณณกุมารนี่ก็ เอาได้ยินได้ฟังก็ดีอกดีใจ๋อะ ศรัทธาญาติโยม ดีอกดีใจ๋ว่า โอ้ จักได้ตวยหาภรรยาตี้ฮักแล้วลอ ก็เลยไหว้สาป้อฤๅษีว่า โอ้ ข้าได้ฮู้ดังอั้นแล้วนี่ ข้าก็จะไป จะเดินต้าเดินตางไปแล้ว ป้อฤๅษี โอ้ เดี๋ยวก่อน เดี๋ยวก่อน เจ้าสุทัณณกุมารเหย ก๋านเดินต้าเดินตางนี่ บ่ใจ้เดินต้าเดินตางง่ายๆ นะ หากเจ้าเดินไปเนี่ย 7 ปี๋ 7 เดือน 7 วันก่อน กว่าจะรอด กว่าจะฮอดเมืองไกรลาสเขาคีรีปู๊นนะ ตี้นางมโนราอยู่ปู๊น บ่ใจ้ว่าจะไปวันนี้วันพูก สามารถจะเดินตางไปได้ โอ้ บ่ได้ บ่ได้ อันนี้บ่ได้ นี่เนาะ แล้วต้านป้อฤๅษีจะหื้อเยียะใด นางมโนราสั่งกำบอกหื้อข้าหมดแล้ว หื้อต้านฟังกำข้าแล้วปฏิบัติต๋ามกำ แล้วต้านก็จะได้เดินตางไปอย่างง่ายดาย แต่ว่าบ่ใจ้ต๋อนนี้เตื้อ จะต้องเฮียนกาท่องกาถามนต์ยำอะหยังสักกำก่อน หื้อได้เอาไปใจ๊ตังหน้าก่อน บ่ใจ้ว่าอยู่ๆ จะไปบ่มีกาท่องกาถาหยังสักอย่างนี่ โอ้ บ่ได้ บ่ได้ นี่เนาะ อย่างอั้นกา อั้นก็เฮียนกาท่องกาถา เจ้าสุทัณณกุมารก็อยู่ในป่าปรนนิบัติปัดปู๋ป้อฤๅษี สอนกาถา เฮียนกาถาไป จ๋นเถิงกาลเวลาเถิงสมควรตี้จะเดินตางแล้ว ป้อฤๅษีก็เอาผ้าแดงหื้อ เอาแหวนใส่ก้อยหื้อ มีเอาสะปะสะปันหื้อ เจ้าสุทัณณกุมารก็หันยังแหวนนั้น ก็ฮู้ว่า โอ้ เป๋นของนางมโนราแน่นอน ก็เลยมีความโศกเศร้าว่า โอ้ แม่นแล้ว แม่นแล้ว นางมโนรามาตี้นี่แน่นอน ก่อนตี้จะเดินตางเนี่ย ป้อฤๅษีก็บอกว่า นางมโนราสั่งว่า ก๋านจะเดินต้าเดินตางเข้าไปจากนี่ไปสู่เขาไกรลาสคีรี หื้อปาเอาวอกตั๋วนึ่งไปเป๋นเปื้อน โอ้ จะเอาไปเยียะใดป้อฤๅษี ข้ากับวอกนี่อู้กั๋นบ่ใจ้ฮู้เรื่องลอเนี่ย มันเป๋นสัตว์ เฮาเป๋นคน โอ้ บ่ได้ก๋านละก้า อีหนู โอ้ นางมโนราสั่งไว้ว่าหื้อปาวอกไปเป๋นเปื้อน ฮู้ก็เอาไว้เยียะใด โอ้ ไปฮู้เยียะใด ก๋านว่าวอกเนี่ยกิ๋นผลไม้อันใด หื้อต้านเนี่ยกิ๋นผลไม้อันนั้น เพราะว่าในป่าในดงเนี่ยมันเป๋นสารพัดพิษ ผลไม้นี่มันงามตางนอก แต่ตางในมันเป๋นพิษ เพราะฉะนั้นเนี่ย เฮาบ่สามารถจะตัดสินใจ๋ได้ อันใดตี้เฮาบ่เกยกิ๋นก็จะไปกิ๋น หื้อกิ๋นตี้วอกกิ๋น ก๋านว่าวอกกิ๋นแล้วนี่ ก็หื้อกิ๋นตวยวอก แล้วเจ้าจะปลอดภัย 100% นี่ลอ ป้อฤๅษีรับรอง โอเค นี่ลอ นะ อั้นแล้วก็ได้ปาเอาวอกเดินต้าเดินตางไปบุบุ่นป่าไป ในป่านั้นก็มีไม้สะปะไม้ตี้เปิ้นได้พรรณนา ได้จ๋ากล่าวอู้ไว้เนาะ ศรัทธาญาติโยมหลายสิ่งหลายอัน อันนี้ก็เป๋นธรรมผูกถ้วนตี้ 14 ต่อไปก็จะเป๋นจาใด เนื้อหาใจ๋ความจะเป๋นจาใดนั้นก็เจิญจวนศรัทธาญาติโยมคอยติดต๋ามฮับฟังได้ในผูกต้วนตี้ 15 ในวันปุ๊ดหน้าเน่อ ศรัทธาญาติโยม ในวันปุ๊ดหน้าจะเป๋นจาใด ผูกต้วนตี้ 15 จะม่วน จะเป๋นจาใดนั้นก็ศรัทธาญาติโยมต้านตังหลาย ก็สามารถสดับฮับฟัง ติดต๋ามฮับฟังกั๋นได้ในวันปุ๊ดหน้า หากว่าบ่มีก๋านมีงานอะหยังตังใด เพราะฉะนั้นนี่ศรัทธาญาติโยมต้านตังหลาย ก๋านสร้างบารมีเนาะ ก๋านสร้างบารมีอย่างในธรรมเนี่ย เปิ้นก็ว่าแล้วว่า ก๋านสร้างบารมีเปื้อตี้จะได้หื้อไปเถิงยังฝั่งก้ำหน้า ก็คือว่าก๋านสร้างบารมี ในหั้นเปิ้นบอกว่าตานบารมี ศีลบารมี ภาวนาบารมี ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ กำว่าบารมีนั้นนี่ เป๋นกำตี้นำไปใจ๊กั๋นอย่างกว้างขวาง ด้วยเหตุนี้ กำจ๋ำกัดจะมีความแตกต่างกั๋นไปต๋ามพื้นฐานของจิตใจ๋แต่ละคน ตี้จะยังเถิงความลุ่มลึกชัดเจนตื้นเขิน มันจะเกิดปรากฏก๋ารณ์มีความละเอียดสะท้อนภาพลักษณ์ในก๋านสื่อความหมายนั้น ทั้งนี้ขึ้นอยู่กับก๋านสื่อก๋านฮับตี้มีมาตรก๋านมุมมอง ตี้จะเจาะเข้าเถิงความหมายของกำว่าปารมีได้ระดับใดและทิศตางใด ด้วยเหตุและผล ความหมายของปารมีจึงเป๋นความพิเศษพิสดาร เป๋นคุณลักษณะตี้น่าทึ่งน่าอัศจรรย์ เป๋นมนต์เสน่ห์อยู่ในตั๋วของมันอย่างสง่างาม เป๋นพลังอันทรงพลานุภาพ สำหรับคนตี้มองหันทิศตางของชีวิตตี้อยู่บนพื้นฐานของปฏิปทาต๋ามตางมัชฌิมาปฏิปทา ก็จะดำเนินต๋ามเส้นตางสายก๋าง คือบำเพ็ญต๋น สร้างสมปารมี หมั่นฝึกฝนอยู่อย่างสม่ำเสมอ โดยก๋านเป๋นผู้เสียสละอุทิศต๋นอย่างบ่หันแก่ความเหนื่อยยากลำบากด้วยประก๋านใด จะเพียรพยายามจ้วยเหลือจี้นำผู้อื่นหื้อประพฤติต๋าม เมื่อตั๋วเก่าปอมีปออยู่ปอกิ๋น ก็จะเกื้อกูลสงเคราะห์ผู้อื่นและสังคม เมื่อตั๋วเก่ามีความสงบสุข ก็จะส่งเสริมหื้อหมู่ชนมีความสุขสงบร่มเย็น อยู่ได้ในทุกตี้ทุกสถานทุกขณะเวลาและโอกาส ทำหน้าตี้ดำเนินชีวิตไปทุกหนทุกแห่ง เปื้อเป๋นแบบอย่างแก่ชาวโลก เป๋นประโยชน์ เป๋นรางวัลอันสูงสุดของชีวิต ใจ๊กลยุทธ์วิธีก๋านสืบสานบารมี 10 ทัศ จ๋นเถิงบารมีครบตัง 30 ทัศ ด้วยวิธีพุทธศาสนา มีในเบื้องต้น ท่ามกลาง และก็ในตี้สุด ต๋ามเหตุก๋ารณ์ปัจจุบันต๋ามตี้เป๋นจริง ก็บ่ต้องปรุงแต่งอดีตอนาคต ก็คือก๋านบำเพ็ญบารมีอย่างบ่ท้อถอยไปต๋ามกาลในสามระดับ ทุกขั้นต๋อนจะหันได้ว่า ก๋านปลูกฝังเมล็ดพันธุ์แห่งบารมีแต่ละขั้นจะต้องมีพื้นฐาน บรรยากาศตี้มีความพร้อมทางด้านจิตใจ๋อันบริสุทธิ์บริบูรณ์ เป๋นคุณลักษณะซึ่งเป๋นบริบทของคุณธรรมตี้ปลูกฝังในทุกบารมี คือคุณสมบัติสี่ประก๋าน เมตต๋าไมตรีเปิดใจ๋กว้าง ความกรุณาปราณี ด้วยน้ำใจ๋เอื้อเฟื้อตี้จะคอยจ้วยเหลือผู้อื่นอยู่เสมอ มุทิตา จะมีจิตใจ๋อันสูงส่ง ร่วมแสดงความยินดีอนุโมทนา ก๋านยอมฮับยกย่องผู้อื่นด้วยใจ๋อันบริสุทธิ์ อุเบกขาปราศจากอคติ มีมโนธรรมหนักแน่นมั่นคง ดำรงจิตอยู่อย่างอิสระเสรี เป๋นเอกภาพและภราดรภาพ อันนี้ก็คือหลักคุณธรรมสี่ประก๋านในก๋านปูพรมวิหารธรรมสู่ก๋านบำเพ็ญบารมี ในแต่ละทัศแต่ละอย่างตี้ปรากฏหื้อหันในบทสวดสู่ชีวิตตี้มีมาตรฐาน สู่ความสำเร็จทุกประก๋านจ๋นเถิงตี้สุด คือความสำเร็จพระโพธิญาณ ก๋านได้ตรัสฮู้สัพพัญญูเป๋นพระสัมมาสัมพุทธเจ้า เปื้อเป๋นตี้เปิ้งอันประเสริฐของจาวโลก อันแรกนั้นก็คือตานบารมี คือก๋านสร้างบารมีโดยก๋านหื้อตาน ความมีน้ำใจ๋ปรารถนาจะหื้อผู้อื่นเป๋นสุขเสมอด้วยตั๋วเก่า ตานบารมีคือก๋านกระทำความดีโดยก๋านเป๋นผู้หื้อ อันเกิดจากจิตใจ๋ของผู้ตี้เสียสละแบ่งปันความสุขส่วนตนเพื่อประโยชน์สุขของผู้อื่น คุณลักษณะของตานบารมีนี้เป๋นดั่งสายธารตี้ไหลไปสู่คลองหนองบึงน้อยใหญ่ ก่อเกิดหื้อสิ่งมีชีวิตตังหลาย มีความงดงามอันน่าอัศจรรย์ตี้สุด ด้วยสายธารแห่งน้ำจิตน้ำใจ๋ตี้กึ๊ดว่า ตี้กึ๊ดจะหื้อนี้ ตี้จ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋นตังคนและสัตว์ จ๋นเกิดความสมดุลของธรรมชาติ เป๋นหลักสากลทุกลัทธิศาสนา รวมเถิงคนตี้บ่มีศาสนา ก็ยังได้ฮับผลพวงของตาน หรือก๋านหื้อด้วยเช่นกั๋น อิทธิพลของก๋านหื้อนี้ครอบคลุมสรรพสิ่งได้อย่างลงตั๋ว ดังตี้จะยกตั๋วอย่างหื้อศรัทธาญาติโยมต้านตังหลายได้หันเรื่องของตานบารมีตี้มีความสัมพันธ์กับชีวิตอย่างยิ่ง เพราะเป๋นสิ่งจ๋ำเป๋นอย่างนัก เพราะก๋านหื้อตาน ก๋านสละ หรือก๋านสลัดสิ่งยึดเหนี่ยว จึงจะเกิดประโยชน์ เกิดความเจริญพัฒนา ซึ่งเป๋นกฎความจริงตี้เป๋นธรรมชาติตี้สุด อย่างเช่นชีวิตคนหรือชีวิตสัตว์ หากบ่เคลื่อนจากวัยตี้จะต้องเปลี่ยนไป ไหนจะมีวิวัฒนาการชีวิต หรือว่าต้นไม้ในโลกถ้าบ่มีก๋านสลัดใบ ไหนจะแผ่กิ่งก้านสาขาเจริญเติบโตเป๋นดอกเป๋นผล เพราะฉะนั้น ทุกชีวิตในโลกโดยธรรมชาติก็ต้องสลัดความหันแก่ตั๋ว เสียสละจ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋น จึงจะเป๋นชีวิตตี้สมบูรณ์ ด้วยก๋านบำเพ็ญตานบารมี เหมือนดังก๋านบ่มฟักของไข่ ขั้นต้นก็จะต้องเริ่มจากก๋านวิวัฒนาก๋ารของไข่ อันประกอบไปด้วยไข่แดงไข่ขาว ก๋านห่อหุ้มด้วยเปลือกและอุณหภูมิ จ๋นเหตุปัจจัยแก่จัดเถิงขั้นต๋อนก๋านจิกกระเทาะออกมาจากเปลือก สลัดตั๋วออกจากสิ่งห่อหุ้ม และขยับแข้งขยับขาก้าวเดินออกมาสู่บรรยากาศโลกกว้าง สู่พัฒนาก๋านอิสระเสรี ในกรณีของไข่ตี้ไร้คุณภาพ บ่ยอมฮับก๋านเปลี่ยนแปลง บ่ออกจากสิ่งตี้ห่อหุ้ม บ่เสียสละก้าวเดิน ฮ้องว่าไข่ห้วน หรือว่าไข่เน่าไข่เสีย ปราศจากชีวิตชีวา ดุจผู้ตี้มีจิตใจ๋คับแคบหันแก่ตั๋ว มีความตระหนี่ถี่เหนียว ก็จะเป๋นอันตราย มีแต่ตุ๊กข์โต้ษ เกิดมาเปล่าประโยชน์ ก๋านบำเพ็ญตานบารมีเปรียบได้กับความขยันบริหารชีวิตหื้อมีศักยภาพ ต้องกิ๋นอาหารอันควรบริโภค ต้องดื่มน้ำพอประมาณ ต้องออกก๋ำลังก๋ายขับเหงื่อไคล ต้องฮู้จักใจ๊สมองความกึ๊ดความเห็น หื้อเหมาะสมแก่กาลเทศะ ต้องฮู้จักศิลปะก๋านปล่อยวาง ก๋านถ่ายเท ก๋านไหวตั๋วหื้อตันเหตุก๋ารณ์ และฮู้แจ้งจีวิตตี้เปลี่ยนแปลง ตี้แปรเปลี่ยนอย่างถ่องแท้ ดุจก๋านเอาเข้าใจ๋เครื่องจักรกล สามารถแก้ปัญหาหื้อกับตั๋วเก่า แล้วก็คนอื่นได้ แล้วก็นำปาเอาจีวิตสู่ก๋านขับเคลื่อนได้อย่างเต็มพลัง ดังนั้น ศรัทธาญาติโยมต้านตังหลายได้โปรดเข้าใจ๋ว่า เรื่องก๋านเข้าใจ๋ซึ่งเถิงจีวิตก็คือก๋านดำเนินก้าวออกจากความหันแก่ตั๋ว ความละโมบมักหมม และติดพลังบารมีใต้ปีกโบยบินสู่อิสระและก็สันติ ต๋ามหลักพระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงประจักษ์ต่อสัจธรรมของชีวิตจะต้องดำเนินไปด้วยก๋านบำเพ็ญตาน ก๋านฮักษาศีล ก๋านเจริญจิตตภาวนาหื้อเกิดปัญญาญาณ พระองค์ได้ทรงตระหนักอย่างชัดเจนตี้สุดว่า ทุกชีวิตต้องได้เปิ้งปาอาศัยซึ่งกั๋น แล้วก็เป๋นความจริงตี้สุดเถิงกับตรัสว่า ความเมตตากรุณาเป๋นเครื่องค้ำจุนโลก เพราะทุกชีวิตจะอยู่ร่วมกั๋นอย่างผาสุกก็ด้วยความมีน้ำใจ๋เมตตาไมตรีจิต สิ่งตี้พระพุทธองค์ทรงจัดวางระบบไว้อย่างมีมาตรฐานตี้สุด โดยเริ่มจากก๋านหื้อตาน เพราะก๋านหื้อความจ้วยเหลือเป๋นตั๋วเชื่อมความสัมพันธ์ มองหันความสำคัญของชีวิตเขาชีวิตเฮา ตี้มีความงดงามเบ่งบาน ส่งกลิ่นหอมฟุ้งขจรเป๋นมนต์เสน่ห์โดยธรรมชาติ ผสมประสานเป๋นน้ำนึ่งใจ๋เดียวกั๋น ก๋านฮักษาศีลก็คือก๋านดึงกระแสไฟฟ้าตี้เป๋นพลังงานของชีวิตหื้อเปล่งประกาย สามารถผลิตความงดงาม ความอ่อนน้อมถ่อมตน ความมีมารยาทสุภาพอ่อนโยน ระงับไฟโทสะ ไฟราคะ ไฟโมหะ หื้อสงบเย็นด้วยอานุภาพแห่งศีล ก็จะเป๋นเกราะหุ้มคุ้มกั๋นจากหายนะอันตรายด้วยหัวใจ๋อันแข็งแกร่ง อดทนอดกลั้นเป๋นธงชัยของชีวิต และก๋านเจริญจิตตภาวนา คือแสงสว่างตี้ทำหื้อดวงต๋ามองหันสรรพสิ่งต๋ามความเป๋นจริง อันเป๋นกระแสไฟฟ้าทำหื้อเกิดความสว่างไสวจ๋นทำลายหมอกม่าน หื้อได้มองหันสัจธรรมของชีวิต ตี้จะต้องมีก๋านเกิด มีความแก่ มีความเจ็บ มีความต๋าย เป๋นภัยอันตรายกู้กับชีวิต จ๋นมองหันสมุฏฐานบ่อเกิดของสิ่งท้าทายคือตัณหา ราคะ โทสะ โมหะ มองหันปรากฏก๋ารณ์ตังหลาย ตังรูปธรรมนามธรรมตี้อาศัยเหตุปัจจัยปรุงแต่งในตี้สุด ล้วนมีความดับไปเป๋นสภาพคือนิโรธ แล้วจะมองหันตางสายก๋างคือมัชฌิมาปฏิปทา เส้นตางเดินของชีวิตต๋ามมรรคแปดประก๋าน ดังนั้นก๋านบำเพ็ญตานบารมีก็ต้องประกอบด้วยองค์ศีล จะต้องประสานชีวิตด้วยก๋านเจริญจิตตภาวนาจ๋นเกิดสติปัญญาญาณ ก๋านบำเพ็ญตานก็ต้องเป๋นเนื้อนาบุญตี้อุดมสมบูรณ์ โดยเฉพาะอย่างยิ่ง ก๋านบำเพ็ญตานต๋ามธรรมเนียมของจาวพุทธ อันนึ่งพร้อมของชีวิต เท้าก็จะต้องก้าวเดิน มือก็จะต้องสืบสาน ดวงต๋าก็ต้องมองหื้อผ่านทะลุหมอกม่านภาพลวงตังหลายจากหัวใจ๋อันบริสุทธิ์ ปัจจุบันนี่นิยมซื้อถังพลาสติกตี้ตางร้านค้าได้เตรียมสิ่งของ ก็คือหลอกต๋าโฆษณาจนเจื้อว่าเป๋นเครื่องสังฆทาน นับว่าเป๋นความมักง่ายตกเป๋นเหยื่อถูกหลอก ทำเป๋นกิจกรรมก๋านค้าหาผลกำไรจากผู้ใจ๋บุญ จ๋นเกิดมีตลาดร้านค้าขายเครื่องสังฆทานต่างๆ นานา อันตี้ดีใจ๊ก็มี อันตี้บ่ได้ใจ๊ก็มี อันนี้เนี่ยศรัทธาญาติโยมเฮาก็ควรตระหนักเถิงก๋านทำบุญ สิ่งตี้ควรทำตี้สุดคือก๋านปลูกจิตสำนึก ความกตัญญู ความมีสัมมาคารวะ ความสมถะเรียบร้อย เรียบง่าย ความอ่อนน้อมถ่อมตน ความอดทนข่มใจ๋หื้อสุขุมเยือกเย็น ก๋านฝึกก๋ายวาจาใจ๋หื้อเป๋นผู้มีน้ำใจ๋เอื้อเฟื้ออารีเผื่อแผ่ ฝึกตนหื้อรอบรู้ด้วยมีสติปัญญาจากแหล่งผู้รู้อย่างสม่ำเสมอ บ่แสดงตนอู้โอดโอหังด้วยความหลงสำคัญตน พร้อมตี้จะสดับตับฟังความรู้ความหันต่างๆ แล้วนำมาสำรวจตรวจสอบพิจารณา ปรับปรุงตั๋วเก่าโดยวิจารณญาณ จึงจะนับว่าเป๋นก๋านทำความดีตี้จะนำมาซึ่งกุศลผลบุญ เมื่ออบรมบ่มเพาะหัวใจ๋หื้อสะอาดบริสุทธิ์ดีงาม ก็จะบันดาลหื้อจิตเจตนา ความกึ๊ดความหันก็จะมีพลานุภาพ ก๋านอู้ก๋านจ๋าก็จะไพเราะอ่อนหวานเปรียบด้วยมธุรสวาจ๋า ก๋านกระทำก็จะเป๋นไปเพื่อเกื้อกูลประโยชน์สุขร่วมกั๋น เป๋นก๋านบำเพ็ญตานบารมีตี้เถิงพร้อมด้วยก๋าย วาจ๋า แล้วก็จิตใจ๋ สิ่งตี้สำคัญ ก๋านหื้อตาน อันจะนำมาซึ่งบุญบารมีครบถ้วนกอบปอนก็ด้วยหลักสี่ประก๋าน ก็คือ นึ่ง ผู้หื้อตานมีเจตนาบริสุทธิ์ สอง ผู้ฮับบริสุทธิ์ คือเป๋นผู้ตี้มีศีลบริสุทธิ์พร้อมด้วยวิชชาและจรณะ สาม สิ่งตี้จะหื้อตานบริสุทธิ์ คือสิ่งของตี้นำมาได้มาด้วยสุจริต บ่เบียดเบียนผู้อื่น สี่ เจตนาตี้บริสุทธิ์ คือเจตนาตานด้วยจิตยินดี บ่เศร้าหมอง มีความศรัทธาเลื่อมใสในสามก๋าน ก็คือว่า ก่อนหื้อ ขณะหื้อ แล้วก็หลังหื้อ ดังมีปรากฏในพระสูตรเรื่องนางคณิกาสร้างวิหาร เนื่องจากเงินตี้มานั้นเป๋นเงินจากก๋านทุศีล นางบ่ได้ประกอบสัมมาอาชีพ เรื่องนี้สอนหื้อฮู้ว่ากรรมตี้ก่อบ่สามารถตี้จะลบล้างหรือแก้ไขได้ นางคณิกาแม้จะสร้างวิหาร แต่เป๋นเงินตี้บ่บริสุทธิ์ ได้บุญบ่สมเหตุ บุญนี้บ่สามารถจ้วยนางได้ เมื่อนางต๋ายไปก็ต้องไปตกนรกชดใช้กรรมจ๋นกว่าจะหมดกรรม แถมตั๋วอย่างนึ่งคือก๋านสร้างตานบารมีของสองสามีภรรยาผู้มีอาชีพเป๋นขอตาน ยากจ๋น ครั้นได้ฮู้ว่าจะมีก๋านสร้างพระเจดีย์ก็กึ๊ดว่าอยากจะมีส่วนร่วมในบุญ สองสามีภรรยาก็ไปฮับจ้างทำงานหนัก ได้เงินมานึ่งเฟื้องก็นำมาถวายเพื่อร่วมสร้างพระเจดีย์ เมื่อเถิงวันตี้สร้างพระเจดีย์เกิดอัศจรรย์ แผ่นดินก็ไหวสะเทือนสะท้าน คหบดีผู้เป๋นเจ้าภาพใหญ่ก็กล่าวกับพระภิกษุว่า อัศจรรย์นี้เกิดเพราะตั๋วเก่าสร้างเจดีย์ถวาย พระภิกษุก็ตอบว่า บ่ใจ้ แผ่นดินสะเทือนนี้เป๋นเหตุอัศจรรย์ เพราะสองคนขอตานผัวเมียทำงานหนักแลกเงินด้วยเลือดและหยาดเหงื่อด้วยศรัทธาอันแรงกล้า ฟ้าจึงสะเทือนตอบรับความศรัทธา ก๋านบำเพ็ญตานบารมีบ่ได้จ๋ำเพาะก๋านถวายของแก่นักบวชเต้าอั้น ก๋านจ้วยเหลือเกื้อกูลแก่สัตว์ตังหลาย ตี้หันว่าควรจะเกื้อกูลต๋ามฐานะและสถานก๋ารณ์ ทุกชีวิตในโลกเป๋นสังคมตี้จะต้องเปิ้งปาอาศัยซึ่งกั๋นและกั๋น แม้กระทั่งต้นไม้กอหญ้า ก็ต้องมีสิ่งตี้เกื้อหนุนเสริมสร้างสู่พัฒนาการโดยธรรมชาติ อันเป๋นสัจธรรมความจริง ก๋านเสียสละปัจจัยเงินทองตี้ดินสิ่งของตลอดเถิงแรงงานแรงก๋ายแรงใจ๋ และก็ทุ่มเทสติปัญญาเพื่อประโยชน์แก่สังคมหรือบุคคล จะด้วยเจตนาหวังความมีจื้อเสียงเป๋นเกียรติแก่วงศ์ตระกูล หรือเพื่อหวังผลประโยชน์ตอบแทนจะโดยประการใดๆ ก็ถือว่าเป๋นตานบารมี ยังมีตานบารมีตี้สมควรอย่างยิ่ง คือก๋านทำบุญทำกุศลทำความดีสนองต่อผู้มีอุปการะคุณด้วยความกตัญญูฮู้สำนึกในพระคุณอย่างเสมอต้นเสมอปลาย ก็ถือว่าเป๋นตานบารมีเป๋นมงคลอันประเสริฐของชีวิต แม้ว่าบุพการีปู่ย่าตายายมิตรสหายตี้ล่วงลับดับขันธ์ไปแล้ว เฮาก็ได้ตั้งจิตเป๋นกุศลทำบุญอุทิศน้อมรำลึกเถิงจิตใจ๋ตี้ผูกพันด้วยมโนธรรม บำเพ็ญกุศลทำความดีหื้อเป๋นอนุสรณ์แผ่อุทิศเนื้อนาบุญเถิงดวงวิญญาณของผู้บังเกิดเกล้า เป๋นและก็ผู้มีอุปการะคุณด้วยกระแสจิตตี้เปี่ยมด้วยความสะอาดบริสุทธิ์ กระแสจิตอันเป๋นเหมือนคลื่นของบรรพชน แม้จะอยู่ในภพไหนภูมิไหนก็ต๋าม ท่านตังหลายเหล่านั้นก็จะมาอนุโมทนา ทั้งนี้ก็ต้องทำหื้อถูกต้องต๋ามหลักศีล หลักจริยธรรมและมนุสธรรม หากแม้ยังเกื้อกั้วโดยบาป มีก๋านฆ่าสัตว์ตัดชีวิต ฉ้อฉล คดโกงหลอกลวงด้วยก๋านกระทำโดยทุจริต โป้ปดมดเท็จ สำมะเลเทเมา เช่นว่ามีก๋านเลี้ยงสุรา มีก๋านรื่นเริงเต้นรำอันหมิ่นเหม่ต่อศีลธรรมจริยธรรม หากเป๋นอย่างอี้ บ่ว่าจะทุ่มเทจัดงานอย่างยิ่งใหญ่ขนาดไหน ก็เป๋นก๋านสิ้นเปลืองเปล่าประโยชน์ บ่เข้าตางของก๋านทำบุญทำทานแต่ประก๋านใด ถ้าจะกล่าวเถิงก๋านหื้อตานบารมี ก็ยังมีแหมนักหนานับประก๋าน เพราะฉะนั้นนี่ก็อู้เถิงในระดับแรก คือตานปารมี ต่อไปก็จะเป๋นตานอุปปารมี ตานปรมัตถปารมี อู้กั๋นต่อไปในวันต่อๆ ไปเนาะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นเมื่อเฮาได้ฮู้ได้ฟังดังอั้นแล้วนี่ ศรัทธาญาติโยมเนาะ ก็ปนอัน ได้ดังอั้นแล้วก็สมควรตี้จะได้นำไปปฏิบัติเนาะ นำไปปฏิบัติ นำไปประพฤติใจ๊ในก๋านหื้อตานเนาะ ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ มาเหลียวผ่อเวลาก็ ตี 4 กับ 37 นาที ก็มีเวลาเหลืออยู่ประมาณ 10 กว่านาที ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านสาธุชนได้โทรมาเนาะ แจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ก็จะเปิดสายเนาะ ศรัทธาญาติโยมต้านตังหลาย จะเปิดสายหื้อกับศรัทธาต้านตังหลายได้โทรมา ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อ้าว ศรัทธาญาติโยมก็จะเปิดสายเนาะ จะเปิดสาย เปิดสายหื้อกับศรัทธาต้านตังหลาย โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้มาจ๋า 086 587 8177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัวไชยปราการ เจ้า ฟังอยู่เน้อ แต่เจ๊าละ ตั้งแต่ท่านพระครูไหว้พระละ ไหว้พระตัวท่านพระครูเจ้า ดีแล้ว หนาวละกะ เจ้า ชัดเจนดีเน้อ เออ หนาวแล้วเจ้า โอ้ หนาวขนาดเมื่อเจ๊าเนี่ย ตังละปูนปู้นหนาวกว่าท่านพระครู เออ ก็หมอกเย็นๆ เนี่ยอ๋อ จ๊ะ ฝนถ้ามีแล้วเนาะ หนาวเข้ามาแล้วจ้ะ ก็นาว่านา เจ้า สาธุโมทนาเน้อ เจ้า กราบไหว้สาเจ้า ติดต๋ามตลอดนะท่านพระครู บุญฮักษา เจ้า สาธุ สาธุเจ้า 086 587 8177 เจริญปอน นมัสการเจ้า จากหลังการไหว้สา อำเภอแม่อายเจ้า ชัดเจนดีก่อ เจ้า ชัดเจนดี ฟังอยู่นะเจ้า สาธุ ฟังธรรม ฟังธรรมมาตั้งแต่เจ๊านะเจ้า ก๋ำลังใจ๋นะเจ้า สาธุ นมัสการเจ้า โมทนา เจ้า อ้าว ฮับสายต่อไป เจริญปอน นมัสการเจ้าท่านพระครูเจ้า จากตังใด จากเหมืองจี้ เหมืองจี้ แม่ครูก่ะ แม่นแล้วเจ้า ว่าจะไปตานวัดอันท่านพระครูก็สักวันก่อนเจ้า เข้ามาก็โทรหาก่อนเน้อแม่ครูเน้อ เจ้า เผื่อมาแล้วบ่ปะเนาะ ชัดเจนดีเจ้า สาธุโมทนา น้ำธรรมกำสอนก็ โอ้ โอ้ เถิงนิทานธรรมเนาะ เมตตาธรรมค้ำจุนโลกแต๊ๆ เนาะ ก๋านหื้อตาน ก็หื้อตานไปต๋ามฐานะนั่นเนาะ ต๋ามฐานะ อัตภาพของตั๋วเก่าเนาะ นั่นนะกะ คนตุ๊กข์คนจ๋นเนี่ย โอ้ มีศรัทธาไปตานน่ะ แผ่นดินไหวเลยเนาะ นั่นนะกะ ด้วยใจ๋บริสุทธิ์โล บริสุทธิ์ศรัทธาตี้ใจ๋นะเจ้า สักวันนะเจ้าจะโทรไปก่อนนะเจ้า ได้ ได้เลย สาธุเจ้า สาธุ 086 587 8177 เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน ครับผม ชัดเจนดีเน้อ เมืองฝางนี่ ชัดเจนดี ถ้าหนาวก็มาแอ่วเน้อ โอ้ แต่กะเนาะ หมู่บรรยากาศเนี่ยจะหนาวเลยละ ปูนาดะ เออ เมืองฝางนี่เมืองในหมอก โอ้ วันนี้บ่หันไฟฟ้าสักตังสักดวงนี่ตังนอกนี่ เอา เหมยตกหมอกลงแล้วเนาะ ครับผม ติดต๋ามตลอดเน้อ ตั้งแต่ท่านพระครูที่วัดมาแล้ว เอา ลูกเจ้าเหมือนกั๋นนะ ตี 2 ละ ตื่นตึงวันเลยพระครู เอา ดีแล้ว ดีแล้ว อยู่เป๋นกู้เป๋นกีมกั๋นไป ครับผม กราบไหว้สาท่านพระครูเน้อ เป๋นก๋ำลังใจ๋หื้อตน 0865878177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู โยมแม่ทองจากวัดห้วยกาน แม่สายทองเจ้า ชัดเจนดีเจ้า ชัดเจนดีเนาะ 98.75 นะเจ้า อ๋อ ฟัง ท่านพระครู 98 ว่านั่นแหละ มาทำบุญทำตาน เปิ้นว่า ขออนุญาตเจ้า เปิ้นว่าเก้าหมิ่น 10 หมิ่น อย่าได้หมิ่นประมาท เก้าขาด 10 ขาด อย่าได้ขาดศีลขาดธรรม เก้าธรรม 10 ธรรม บ่เต้าทำบุญ เก้ากุณ 10 กุณ เจ้าคุณป้อคุณแม่ เก้าแผ่ 10 แผ่ บ่เต้าแผ่เมตต๋า เก้าหา 10 หา เต้าหาพระนิพพาน เก้าตาน 10 ตาน เต้าตานเจตนาศรัทธานะเจ้า สา ธุ ติดต๋ามตลอดนะ สาธุเจ้า บุญฮักษาเน้อ สาธุ สาธุเจ้า อ้าว ฮับสาย เจริญปอน กราบไหว้สาครับท่านพระครู มาแล้ว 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 เออ เอ็นดูเจ้าสุทัศนกุมารเนาะ เออ ก๋อมปาไป ก๋อมแต๊ ก๋อมว่า ก๋อมบ่สวะ ก๋อมบ่วางเนาะ ปาจ๋ำเป๋นจะต้องไป เพราะว่าใจ๊ก๋อมจะปิ๊กคืนก็ได้ แต่ด้วยก๋อมปาไปก็ต้อง อย่างใดก็ตัดใจ๋จากนางมโนราบ่ได้ ต้องไปเรื่อยๆ อันนี้สุด อันเนาะ ความฮักนี่เนาะ ความฮักนะ เพราะว่าความฮักทำหื้อคนหลง ความฮักทำหื้อคนมืดไปหมด ไป 7 ปี๋ดู 7 ปี๋ 7 เดือน 7 วัน ป้า แล้วขาปิ๊กมานี่แหมจะเต้าใด โอ้ เฒ่าปอดีนะฮะ ปิ๊กมาแหม 7 ปี๋ก็ถก 14 ปี๋แล้วเนาะ ตวยหาเมีย เฒ่าปอดีกะฮะ ก็นั่นน่ะกะ จะมาลุกออก โอ้ จะมาลุกละเนาะ ถ้าลุ้นกั๋น ครับ ถ้าลุ้นกั๋นเนาะ ถ้าฟังกั๋น ครับ ถ้าฟังพุธหน้าครับผม ครับผม กราบไหว้สาท่านพระครูครับ สาธุกับพระอาวครับ ครับผม ไหว้สาครับ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับท่านพระครู จากตังใด นี่ป้อหนานปาเซ บ้านนาแดง อำเภอนาน้อย จังหวัดน่านนะครับ นี่ติดต๋ามรับฟังแต่เจ๊าครับ เทศน์ม่วนดีครับเนาะ เรื่องมโนรากับเรื่อง เอ้า เทศน์สั่งสอนเนี่ย โอ้ เข้าใจ๋ชัดเจนครับ ฟังก็กิ๋นอกกิ๋นใจ๋ดีครับ เอา กิ๋นอกกิ๋นใจ๋ดี ฟังแต่เจ๊าแล้วก้าป้อหนาน ครับ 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 ฟังแต่เจ๊า ตั้งแต่ท่านครูออกทีแรกครับ โอ้ ดีแล้วก้า ฟังแล้วเฮามาคิดมาอ่านมาทำ มันตึงต๋ามนั้นแต่ดี ตึงถูกกู้กำตี้ว่าครูว่านะครับ กิ๋นไปตานไปเนาะ ครับ ครับ มันกิ๋นมันตาน มันอันเลี้ยงเผื่อแผ่ ก็เฮาก็มีกุศลนักแต๊น่ะเนาะ นั่นน่ะก้า ครับ เนี่ย อย่างมันก็หันด้วยสันสันต๋าได้ครับ น้ำสวน น้ำธรรมสว่างใจ๋ อันแสงไฟสว่างต๋ามันแต๊เนาะ ครูว่านะ โอ้ แต๊ก้า แต๊ก้า ครับ นี่น้ำธรรมก็สอนอยู่ในจิตในใจ๋เฮา คิดไปตางไหนเฮาถึงมีบารมีนี่ครับ ธรรม ของธรรมนี่ครับ สร้างบารมีไปเนาะ ครับ ครับ ฟังธรรมะธรรมโมเนี่ย มันจึงบ่ไก๋ครับ ผมติดต๋ามรับฟังครับ ฟังกั๋นไปเรื่อยๆ เน้อ สาธุโมทนา ครับ ก๋ำลังใจ๋พระครู พระครูอยู่ดีมีสุข อายุ บุญฮักษาเน้อ ครับ ไปสาธุ ก๋ำลังใจ๋พระครูครับ 0865878177 เจริญปอน ไหว้สาเจ้าต้านพระครู จากตังใด อ๋อ แม่ศรีต้นผึ้งสารภีเจ้า แม่ศรีต้นผึ้ง เจ้า ฟังแต่เจ๊าละเจ้า โอ้ ธรรมะอันมโนรานี่นะ ม่วนต้านพระครู ม่วนดี ก่อนหน้านั้น อุ้ย เจ้า อุ้ยเล่าหื้อฟังเจ้า หื้อต้านพระครูอ่าน อันธรรมก็เจ้าของน้ำต๋าตก เอ็นดูมโนรานะ เอ็นดูมโนรา เอ็นดูสุทัศนกุมารเนาะ เจ้า เจ้า โอ้ ฟังม่วนเน่อ ติดต๋ามตลอด แต่โทรบ่ได้ฮับสายเจ้า มันสายบ่ว่างนะเจ้าเนาะ เออ เป๋นหยัง ก้อยกด ก้อยกด เจ้า ฟังตลอดนะเจ้าเน่อ สาธุ โมทนา ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่สุแก้ว ศิลาพร สิทธิอมรวงศ์ ละปูนเน่อ โอ้ ติดต๋ามตั้งเมื่อตี 3 มาเน่อเจ้า โอ้ ธรรมโนรา บ่าเดี่ยวนี้ผูกตี้ 14 แล้วเนาะเจ้า นั่นล่ะ ก็ 14 แล้ว เจ้า โอ้ ติดต๋ามตลอดเน่อ ความฮักษาความบารมีแผ่ผายใยบุญนี้ มันเป๋นกุศลส่วนบุญเนาะเจ้า คนเฮาต้องฮักษาบารมีไว้เจ้า สาธุโมทนา เจ้า ติดต๋ามตลอดเน่อ ต้านพระครูเจ้า บุญฮักษา กราบไหว้สา สาธุเจ้า 0865878177 เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู แม่จันเพ็ญฟังอยู่เน่อ แม่จันเพ็ญฟังอยู่ประจ๋ำ เจ้า วันตี้ 12 ต้านไปก่อเจ้า 12 นี่ถ้าบ่ได้ไป อันจะได้ไปวันตี้ 8 กะฮะ อ๋อ ไปวันตี้ 8 ไปวันตี้ 12 ก็บ่ได้เจอกับต้านแล้ว เออ เพราะว่า 12 นี่มีก๋าน อ้าว สาธุ ฟังต้านม่วนดีเจ้า สาธุโมทนาเน่อแม่เน่อ เจ้า อ้าว ฮับสายต่อไป เจริญปอน ครับ ไหว้สาต้านพระครู ป้อบุญตัน ฟังตลอดนะต้านเน่อ ฟังอยู่เนาะ กดเข้ายาก กดมันย่นกั๋นนา ก๋ำลังใจ๋นะต้านเน่อ สาธุโมทนาเน่อ สา อ้าว ฮับสายต่อไป เจริญปอน นมัสก๋านเจ้า แม่ฟังอยู่นะเจ้า จากตางใด ศรีโพธารามเจ้า ศรีโพธาราม เจ้า สารภีนี่เนาะ เจ้า โอ้โห ติดยากขนาดนั้นเจ้า โอ้โห สายมันย่นกั๋นนะเจ้านี่นา เจ้า สาธุโมทนาเน่อ ฟังตลอดเลยเจ้า ฟังตลอด แต่มันบ่ได้โทรหากั๋นบ่ได้เนาะ โทรมันติดยาก เออ โทรมันติดยาก เอา ก้อยโทร ก้อยโทร เจ้า เอา ฮับสายต่อไป เออ นั่นหลุดไปละ เอา แหมกำมา แถมกำ 0865878177 เจริญปอน นมัสก๋านเจ้า ยายพร ยายพร เอาเว้ย จะหลับไปว่ะ โอ้ ฟังแล้วจะหลับแถมแล้ว เออ แบบว่า อันนี้อะ หลับไปอะ หลับไป สะดุ้งตื่นเมื่อเปิดสายแหมละกะ เจ้า เสียงก็เจอฟังมโนราก็นี่อะ ก่อนก็ได้ฟังอ่ะ น่ากั๋นเนาะ ก็เลยฟังตวยหลับตวยนี่เนาะ ได้ฟังไปแหมแล้วนี่เนาะ เจ้าพระครูธรรมโกศลนะ ประเด็นคือ ดีละกะ ฟังรอบสองก็ฟังแถม รอบสามก็ฟังแถมนะกะ ไหนได้ฟังอยู่ที่ฟังบอกให้เลยว่าอะไร เออ ฟังตั้งเก้าแล้วนะ เออ เสียดังครับ รับเลยอะ เออ เป๋นอย่างเนี้ยนะ ฟังธรรมม่วน ฟังธรรมนำยังสลับเลย เนี่ย ฟังธรรมม่วนมันก็เลยหลับไปเนาะ นั่นล่ะ พระครูสบายดีเนาะ สบายดี โอ้ย กันโควิด โควิดเนี่ย มันได้เมือตางใดนะ เออ มันได้ไปตางใดแถมแล้ว เจ้า อยู่กับบ้าน เอาวิทยุเป๋นกู้ไป เจ้า สาธุโมทนา บ้านก็บ่ได้รับ ไปมาแป๋งบ้านนี่ เออ น่ะ หลับอะ นั่งฟังวิทยุเป๋นกู้เป๋นกีมเข้าไปเน่อ วันก็ฟังวิทยุน่ะ ดีแล้ว ดีแล้ว สาธุโมทนาเน่อ เจ้า นมัสการ บุญฮักษา อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เพราะว่าเวล่ำเวลาก็ไล่หลังมานี่แล้วเนาะ เวล่ำเวลาก็ไล่หลังมานี่แล้ว ก็สาธุอนุโมทนากับศรัทธาญาติโยมทุกเสียงทุกสายตี้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ก็มีสายแรกจากบ้านหนองบัวไชยปราการ สายตี้สองจากหลังกาดแม่สาว อำเภอแม่อาย สายตี้สามจากแม่ครูบ้านเหมืองจี้ สายตี้สี่จากป้อน้อยบุญปัน อำเภอฝาง สายตี้ห้าจากแม่สายทอง ห้วยกาญ สายตี้หกจากพระอาวลักษณ์วัดสายเหมือง สายตี้เจ็ดจากป้อหนานประเสริฐบ้านนาแดง อำเภอนาน้อย สายตี้แปดจากแม่ศรีบ้านต้นเผิ้งสารภี สายตี้เก้าจากแม่สุขแก้วบ้านศิลาพรศรีเตี้ยบ้านโฮ่ง สายตี้ 10 แม่จันเพ็ญท่าข้าม สายตี้ 11 จากป้อบุญตันเจดีย์สามยอด สายตี้ 12 จากศรีโพธารามสารภี แล้วก็สายสุดท้ายจากยายพรร้องงัวแดง เนี่ยก็ 13 สาย ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนทุกท่านตี้ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า อยู่เป๋นกู้เป๋นกีมกั๋นไป ศรัทธาญาติโยมต้านตังหลาย แล้วก็สาธุอนุโมทนากับศรัทธาญาติโยมทุกท่าน ตี้เข้ามาแสดงความคิดเห็น ตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนทุกท่าน แล้วก็ขอขอบคุณอนุโมทนากับเจ้าหน้าตี้ทุกคลื่นทุกสถานี ตี้ได้นำเอาสัญญาณเสียงออกหื้อกับศรัทธาญาติโยมต้านสาธุชนทุกท่าน ตี้ได้เปิดเครื่องวิทยุสดับฮับฟังตลอดเถิงตางระบบเฟซบุ๊ก ตางระบบของยูทูบก็ดี หลายช่องทางก็สามารถสดับฮับฟังกั๋นได้ ก็สาธุอนุโมทนากับศรัทธาญาติโยมทุกท่าน ก็มาปะมาปบกั๋นแถมก็วันปุ๊ดเนาะ ศรัทธาญาติโยม วันปุ๊ดหน้าหากว่าบ่ติดตางใด ก็ปุ๊ดหน้านี่ตรงกับวันตี้ 8 นะ ก็อาจจะมีก๋านถ่ายทอดเนาะ ตางระบบของตางสถานี ก็ว่าจะใดก็รอฟังก๋านแจ้งของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ซึ่งก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย ได้ไปร่วมทำบุญเนาะ ในก๋านประพฤติวัตรปฏิบัติธรรม ก๋านได้หื้อตาน ก๋านได้ยกยอดฉัตรก็ดี ตี้วัดตี้ม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว รอยต่อระหว่างเจียงใหม่กับเจียงฮาย ก็เจิญจวนศรัทธาญาติโยม ส่วนรายละเอียดอันหยังต่างๆ นั้นก็ฟังในรายก๋านของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม รอต้านอาจ๋ารย์ได้แจ้งรายละเอียดต่างๆ นานาแถมกำเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็สาธุอนุโมทนากับศรัทธาญาติโยมทุกท่าน ตี้ได้โทรมาก็ดี ได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ก็สาธุอนุโมทนาขอบคุณ มาปะมาปบกั๋นแถมใหม่เน่อ วันพรุ่งนี้ก็มาปะมาปบกั๋นอยู่เน่อ ในรายก๋านสาระธรรมยามแลง ช่วงมรดกธรรมปื๊นบ้านล้านนา เวลา 15 นาฬิกาเถิง 16 นาฬิกา บ่าย 3 โมงเถิงบ่าย 4 โมง ก็มาปะมาปบกั๋นเน่อ วันพรุ่งนี้ฟังน้ำฟังธรรม ตัณหาสามเหง้า วันพรุ่งนี้ก็ผูกถ้วนสามจะอวสานแล้ว เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้อาตมาภาพก็ขอนำเอารายก๋านมรดกธรรมล้านนาได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน วันปุ๊ดเฮาก็มาปะมาปบกั๋นแถม ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนทุกท่าน อายุ วัณโณ สุขัง